잘 쉬셨죠? ได้พักผ่อนไหมคะ 네. 좀 졸리신 게 가셨으니까 ก็หายง่วงแล้วใช่ไหมคะ 우리 같이 잘 보도록 해요. ค่ะ ก็ตื่นตัวนะคะ จะศึกษาต่อไป 제가 노안이 와가지고 ข้าพเจ้าคือสายตามันไม่ดีเพราะแก่ 약간 지금 눈이 침침해졌어요. ก็ตามืดมัวเหรอนะคะ 여러분은 노안 없으시죠? มีใครเป็นไหมคะ เพราะอายุมากขึ้นน่ะสายตาก็เปลี่ยนใช่ไหมคะ 혹시 연세가 อายุเท่าไหร่คะถาม50한 살 그럼 72년생? 72 ใช่ไหมคะคศ72ใช่맞아요 맞아요 친구. โอ้อายุเท่ากันค่ะ 아 친구입니다. 친구. เป็นเพื่อนกันนะคะ 저도 노안. ก็ 네. สายตาแกเหมือนกัน 파이팅. สู้ๆค่ะ 공부하시는데 어렵진 않으시죠? ก็เรียนโอเคไหมคะ เหนื่อยหรือเปล่า 나이가 드는 게 되게 불편하긴 하거든요. บางอย่างนะคะก็ไม่สะดวกเมื่ออายุมากขึ้น 자꾸 뭐가 까먹기도 하고 ลืมบ่อย 그 다음에 단어가 생각이 안 나고 หรือคือคำศัพท์คิดไม่ออก 약간 좀 느려져요. และหลายอย่างช้าลง 그런데 경험이 있으니까 แต่มีประสบการณ์ 성경이나 이런 어떤 글들을 이해하는 데 있어서 조금 더 깊이나 풍부함이 있는 것 같아요. ก็จะมีความเข้าใจลึกขึ้นนะคะ ในการเข้าใจสิ่งต่างๆ ไม่ว่าเรื่องพระคัมภีร์ 여러분들 젊으시니까 พี่น้องก็ยังเป็นหนุ่มสาวอยู่ 젊을 때 성경 많이 보셨으면 ช่วงที่ 좋겠어요. ยังเป็นหนุ่มสาวอยู่นะคะ อ่านพระคัมภีร์เยอะ 왜냐면 보고 싶어도 잘 안 보여요. ๆ เพราะว่าอายุมากขึ้นแล้วก็อ่านก็ลำบากนะคะ 이제 안경을 벗고 가까운 걸 계속 봐야 하는 상황이 계속 ต้องถอดพระคัม 발생하거든요. ภีร์เพื่อจะอ่านตัวหนังสือที่อยู่ใกล้ 그래서 이렇게 보거나 มองแบบนี้ 네, 안경을 벗거나 หรือ 둘 ถ 중에 อด 하나 แว่นตา 를 합니다. 그러니까 여러분 눈이 좋을 때 젊을 때 많이 읽으세요. ช่วงที่มีสายตาดีนะคะ ก็อ่านพระคัมภีร์เยอะ 자, 우리가 아까 잠깐 설명드린 것처럼 1장 1절에서 3절 내용들을 쭉 보면 거기 안에 예수 그리스도가 어떤 분이신지 지금 설명하고 있죠. ตามที่บอกนะคะบทที่1ข้อที่1ถึง3อธิบายถึงพระเยซูคริสต์ 그래서 하나님의 아들에 대한 소개가 있습니다. แนะนำพระบุตรของพระเจ้า 처음부터 ตั้งแต่แรก 설명하고 있어요. 보통 편지는 뭐 누가 누구에게 뭐 편지한다 이런 내용들이 보통 หนั 기록돼 ง 있잖아요. สือธรรมดานะคะ ก็แนะนำผู้ที่เขียนและบอกว่าเขียนถึงใคร 그런 거 없이 바로 쓰여져 있어요. แต่ไม่ได้ระบุเกี่ยวกับสิ่งนั้น แต่เข้าสู่เรื่องของพระเยซูเลย 뭐 급한 상황일 수도 있고 อาจจะเป็นสถานการณ์ที่แบบเร่งด่วนมากในการเขียน 서로 앞에 있는 인사말을 하지 않아도 뭐 충분한 관계일 수도 있고 หรือว่าไม่จำเป็นที่ต้องทักทายนะคะ เพราะสนิทกัน 여하튼 예수 그리스도 하나님의 아들에 대한 소개를 지금 바로 하고 있습니다. อย่างไรก็ตามบทที่1ก็เริ่มต้นด้วยการแนะนำถึงพระเยซูคริสต์ 그래서 여기에서 설명하는 하나님의 아들의 모습이 어떤지 여러분 파악하셔야 돼요. ก็ให้รู้ชัดเจนเกี่ยวกับการเป็นพระบุตรของพระเจ้าเป็นอย่างไร 그분이 아들 예수가 하나님과 같다. 하나님의 영광을 하나님의 모습을 표현하고 있다. 라고 설명하고 있어요. พระบุตรพระเยซูเท่ากับพระเจ้า ก็สำแดงพระสิริของพระเจ้านะคะ 그리고 지금 그분이 어떠한 곳에 있는지 และพระบุตรของพระเจ้าก็อยู่ที่ไหน 거기에 보면 하나님 우편에 앉아 계시다고 기록돼 있죠. นั่งประทับด้าน 3절에 ขวามือของพระเจ้านะคะในข้อที่ 높은 곳에 계신 지극히 크신 이의 우편에 앉으셨느니라 3 돼 บอก 있죠. ว่าก็นั่งประทับเบื้องขวาของพระเจ้าสูงสุดนะคะ 그러면 하나님 우편에 앉아 있다라고 하는 것이 표현하고 있는 설명해 주는 내용들이 여기에는 내포되어 있어요. ก็หมายความว่าอย่างไรคะ
그죠? 뭐죠? 하나님 우편에 앉아 있는 건 하나님과 하나님이 가지고 계시는 권위, 다스림, 통치, 높으심 이런 모든 게 다 지금 표현되어 있는 거죠. หมายความว่าอ่าเท่ากับสิทธิอำนาจของพระเจ้านะคะไม่ว่าการครอบครองก็ดีหรือว่าอำนาจก็ดี 그리고 그분은 이미 구원을 이루고 지금 그곳에 계신 거죠. และพระเยซูก็ทำภารกิจแห่งความรอดเสร็จแล้วได้อยู่กับพระเจ้า 하나님 본체의 형상이다라는 표현도 쓰고 있고요. 3절에 และในข้อที่3นะคะว่าเป็นแสงสว่างแห่งพระสิทธิ์ของพ 하나님 ระเจ้า 영광의 광채시다라고 และ 생각하고 있어요. เป็นแกนแท้เดียวกับพระเจ้า 그러니까 예수가 하나님의 아들이 하나님을 지금 보여주고 있는 거예요. พระบุตรก็สำแดงว่าพระเจ้าเป็นอย่างไร 그러면 예수를 알면 하나님의 아들을 알면 누구를 알 수 있는 거죠? งั้นเมื่อเราได้รู้จักกับพระบุตรนะคะสามารถรู้จักกับใครได้ด้วย 하나님을 알 수 있는 거죠. ค่ะพระเจ้า 하나님 아버지가 어떤 마음으로 아들인 예수를 이 땅에 보내서 이러한 일들을 하게 하셨는지 그 일로 무슨 일이 일어났는지가 지금 1절부터 3절까지 다 기록되어 있어요. ได้รู้จักหัวใจของพระเจ้านะคะจนกระทั่งที่ต้องส่งพระบุตรของพระเจ้าลงมาในโลกนี้นะคะว่าก็พระเจ้าเป็นอย่างไรกำลังอธิบายถึงข้อที่1ถึงข้อที่3ด้วย 1장과 2장에는 무슨 내용이 적혀 있나요? และบทที่1กับ2นะคะมีเรื่องอะไรคะ 나머지 4절부터 나오는 내용을 보면 ตั้งแต่ข้อที่4ของบทที่1นะคะ 누가 등장해요? มีใครปรากฏคะชนสา 천사가 나오죠. ทูตสวรรค์ 천사에 대한 내용을 지금 설명하고 있어요. อธิบายถึงทูตสวรรค์ 그것과 더불어 무엇을 설명하고 있냐면 율법이라고 하는 걸 지금 설명해요. และอธิบายถึงธรรมบัญญัติด้วย 그래서 율법을 전해준 천사를 지금 그 표현하고 있는 거고 ก็พูดถึงทูตสวรรค์ที่มอบธรรมบัญญัติให้กับเราให้กับเขา 그 율법에 대한 천사들이 전해준 율법에 대한 것과 누구의 것과 지금 비교하고 있냐면 대조하고 있냐면 하나님의 아들이 전해준 복음에 대한 것과 지금 비교하고 มี 있어요. การเปรียบเทียบนะคะระหว่างธรรมบัญญัติที่ทูตสวรรค์มอบให้กับเขากับคือกับพระเยซูคริสต์คือเขาประเสริฐที่พระเยซูคริสต์ทรงประทาน 율법이 유대인들에게 되게 중요하죠. ธรรมบัญญัติเป็นสิ่งที่สำคัญมากสำหรับคนยิว 맞나요? ถูกต้องไหมคะ 여러분이 유대인이에요? 아니면 여러분이 여러분 가문에 어떠한 그 규칙이 있어요. 그러면 그 규칙을 반드시 지키는 것은 되게 중요하죠. ก็สมมติว่าพี่น้องเป็นคนยิวนะคะก็มีกฎเกณฑ์ต่างๆในตระกูลของพี่น้องก็ที่รักษาสิ่งเหล่านั้นสำคัญมาก 그걸 지킴으로 해서 내게 무엇이 주어지나요? โดยผ่านทางที่รักษากฎเกณฑ์นะคะพี่น้องก็จะได้อะไร 자, 여러분 지금 YM 안에 들어가 계시죠? พี่น้องอยู่ในวัยเวม 그죠? 그러면 YM 안에는 YM어로서 지켜야 하는 약속들이 있어요. ก็มีข้อตกลงนะคะในฐานะเป็นวัยเมอร์ 자, 여러분은 지금 YM 안에서 진행되고 있는 학교에 지금 들어와 계세요. พี่น้องกำลังเรียนในโรงเรียนต่างๆของวัยเวม 그러면 여러분은 이 학교 안에서 가지고 있는 규칙, 규율을 반드시 지켜야 되죠. พี่น้องก็ต้องรักษากฎต่างๆของโรงเรียน 그렇지 않으면 여러분 어떻게 되죠? ไม่อย่างนั้นพี่น้องจะเป็นอย่างไร เรียนจบไม่ได้ 수료를 못합니다. 네, 쫓겨나죠. 네, โดนไล่ 여기 นะคะโดนไล่ 그 얘기는 뭐냐면 여러분이 DBS 안에서 DBS에 해야 하는 규칙을 지키면 DBS의 일원으로 남을 수 있다는 거예요. ถ้าพี่น้องรักษากฎต่างๆของ DBS พี่น้องก็สามารถรับประกาศสัญญาบัตรเป็นส่วนหนึ่งของ DBS ได้ 그 결과로 DBS를 수료하시는 거죠. และในที่สุดพี่น้องก็ได้รับประกาศสัญญาบัตร 그리고 여러분은 성경 66권이라고 하는 것이 여러분 안에 소유하게 되겠죠. และพี่น้องก็ได้พระคัมภีร์66 เล่มในใจ 똑같아요. 유대인으로서 지켜야 하는 율법이라고 하는 건 무엇을 의미할까요? เช่นเดียวกันนะคะว่าในฐานะเป็นคนยิวที่เขารักษาธรรมบัญญัติต่างๆ อันนี้หมายความว่าอะไรคะ 제
คำถามค่ะคำถาม 비유가 썩 적절치 않나 봐요. 유대인으로서 지켜야 하는 율법을 내가 지키면 나는 뭐가 돼요? ถ้าเรารักถ้าเขารักษากฎเกณฑ์ต่างๆธรรมบัญญัติต่างๆนะคะเขากลายเป็นอะไร 유대인이 되는 거예요. ค่ะกลายเป็นคนยิวแท้ 그런데 유대인은 누구예요? คนยิวคือใคร 하나님의 선택받은 백성이에요. เป็นคนที่พระเจ้าทรงเลือกไว้เป็นพิเศษ 내가 율법, 이 율법은 누가 줬어요? ธรรมบัญญัติมาจากใครคะ 시내산에서 모세가 받은 이 율법은 มาจากพระเจ้าที่โมเสสรับที่ภูเขาซีไนใครให้คะ 하나님이 가자. 주신 거예요. 하나님의 천사를 통해서 줬다라고 표현돼 พ 있으니까. ระเจ้าทรงทูตสวรรค์มอบธรรมบัญญัตินะคะ 그러면 하나님이 주신 이 율법을 지키면 ถ้ารักษาธรรมบัญญัติที่มาจาก 나는 พระเจ้า 누가 되는 거예요? เขาใครจะเป็นใคร 아, คนของพระเจ้า 감사합니다. ขอบคุณค่ะ 하나님의 백성이 되는 거예요. กลายเป็นประชากรของพระเจ้า 율법이라고 하는 건 나의 신분, 나의 정체성과 관련이 있어요. ธรรมบัญญัตินะคะ เกี่ยวข้องกับฐานะของตัวเองความเป็นตัวตนนะคะ 그러면 내가 율법을 지켜야만 하기 때문에 율법을 소중히 여길까요? 쓰레기처럼 여길까요? ก็เลยก็ถือธรรมบัญญัติว่ายังไงสำหรับคนยิวนะคะ ก็ 귀하게 여겨야죠. 거, 존중하게. 벤싱 그걸 팀이 람카, 존중하고 그 하이디야. 말씀을 읽고 그 말씀을 지키려고 하겠죠. อ่านแล้วอยากรักษา 그리고 그 말씀을 외우기까지 했으니까. จงกระทั่งท่องจำด้วยนะคะ 지금 그 율법과 율법이 중요하면 무엇도 중요하다는 거 설명을 하는 거예요. กำลังอธิบายว่าถ้าธรรมบัญญัติสำคัญงั้นอะไรก็สำคัญคะ 야, 율법이 니네 그렇게 중요해? 그런데 율법보다 율법을 완성하신 그 복음이 누구에게로부터 왔어요? 예수 그리스도에게 나왔죠. ธรรมบัญญัติสำคัญเหรอแต่ผู้ที่ทำให้ธรรมบัญญัติสำเร็จคือใคร 옛 것이 너희에게 중요할 건데 그러면 새 것은 ของเก่าก็สำคัญแต่ของใหม่ล่ะ 너희에게 더 귀하겠죠. นั่นมีล้ำค่ามากกว่า 왜? ทำไม 옛 것을 완성하신 거니까. เพราะว่าด้วยพันทางสิ่งใหม่ทำให้สิ่งเก่าก็สำเร็จ 새 언약이잖아요. ธรรมบัญญัติใหม่ 이 새 언약이 옛 언약에서 말하고 싶어하는 핵심을 설명하는 거란 말이에요. พันธสัญญาใหม่ก็เป็นสิ่งที่พันธสัญญาเก่ากำลังจะอธิบายและทำให้สำเร็จ 그러니까 지금 너희 유대인으로서 율법이 중요한데 그런데 그거보다 더 중요한 그리스도의 복음을 너희가 귀히 여겨야 한다라는 설명을 지금 하는 거죠. ในฐานะเป็นคนยิวธรรมบัญญัติสำคัญ แต่ว่าในฐานะเป็นคริสเตียนเขาประเสริฐที่มาจากพระเยซูคริสต์ทำให้ธรรมบัญญัติสำเร็จก็สำคัญกว่า 그러니까 뭐예요? งั้นอะไรคะ 너희의 상황과 형편에서 이 복음을 저버리지 말아라. ก็เลย 표현이겠죠. อย่าละทิ้งเขาประเสริฐนี้ท่ามกลางความยากลำบากที่พี่น้องเจอ 이해되시나요? เข้าใจไหมคะ 그래서 천사라고 하는 그 분에 대한 설명을 하는 거예요. กำลังอธิบายถึงทูตสวรรค์ 자, 그리고 3장, 4장에는 뭐가 나오나요? และบทที่3บทที่4มีเรื่องอะไรคะ 누가 나오죠? มีใครคะ โมเสส 그렇죠. 모세가 나오죠. 가- 여러분 모세는 어떤 사람이에요? โมเสสเป็นใคร 자, 여러분은 이미 다 구약을 하셨으니까. เพราะว่าเราเรียนแล้วนะคะ 자, 모세. โมเสส 너 맞는가요? 많아서 지금 มันเยอะมากใช่ไหมเพื่อจะอธิบายโมเสสคือใคร 여러분도 숫기가 없고 저도 숫기가 없고 ใช่พี่น้องก็ยังไม่กล้าแสดงออกข้าพเจ้าก็เช่นเดียวกัน 그래도 일단 우리가 말씀에 집중하면서 대답을 한번 해볼게요. ค่ะก็เห็นแก่พระกำลังพระเจ้านะคะ ก็พยายามจะกล้าแสดงออกนะคะ 자, 모세. โมเสสคือใคร 모세 어떤 사람이에요?
เป็นผู้สัตย์ซื่อ 아 진실? ชินชิ 신실하다. 오케이. 또 และ 이거 무슨 소리예요? 아, 기계가 준비 중. ผู้นำที่ยิ่งใหญ่ของยิวยิวเอวิเดียนชิโดจา 위대한 ยูเด 지도자. ซาราเม 그렇죠, 그렇죠. 유대인으로서 위대한 지도자죠. 그래서 유대인으로서 모세를 되게 높게 평가하겠죠. ก็ในฐานะเป็นคนยิวพวกเขานับถือโมเสสมาก 그 사람은 신실해요. ๆ เป็น 또 ผู้ที่สัตย์ซื่อและ 빨리빨리 대답을 하셔야 빨리빨리 진행하죠. ค่ะพูดเร็วๆตอบเร็ว 이러다가는 다 못 끝내요. ๆงานจะไม่ 나머지 จบ 여러분이 하시면 ไม่เสร็จ 돼요. เป็นผู้ที่ 그쵸. พาชนชาติอิสราเอลอพยพ 이스라엘 백성들을 출애굽해서 하나님이 말씀하신 곳까지 데리고 간 지도자죠. เป็นผู้ที่พาชนชาติอิสราเอลออกจากอียิปต์แล้วพาพวกเขาคือเข้าไปแผ่นดินแห่งพันธสัญญานะคะก่อนที่จะเข้าไปในแผ่นดินแห่งพันธสัญญา 자, 또 และ 여러분의 기억 속에 있는 모세. ค่ะในความ 손가락질 하지 마시고 แต่ก่อนเป็นทาสชง 종. ชงเอียดตากุย 지금 현대적 해석으로는 종 맞죠? 예, 하나님의 하나님의 종이니까. 예. เป็นผู้รับใช้ของพระเจ้า 자, 또 และ 모세의 태생이 어땠어요? โมเสสเกิดมาจากยังไงเขาเกิดยังไง 모세는 태생적으로 고난 속에서 태어났죠. เขาเกิ 박 ด 속에서. ช่วงที่เขาเกิดนะคะก็มีความยากลำบากนะคะในสังคมในฐานะเป็นคนยิว 여러분 이 내용은 여러분 이미 읽었어요. 히브리서에서. ฮิบรูพี่น้องก็อ่านแล้ว 맞나요? ถูกไหมคะ 뒤에 가면 나오잖아요. ค่ะมัน 믿음의 선진들에 대한 이야기를 하면서 ก็เมื่อพูดถึงบรรพบุรุษแห่งความเชื่อนะคะก็อธิบายถึงโมเสส 자, 모세라고 하는 사람은 이미 대단한 사람이에요. 유대인들에게. โมเสสเป็นผู้ยิ่งใหญ่สำหรับคนยิว 그런데 그보다 더 뭐하신 분? แต่ใครที่ยิ่งใหญ่กับโมเสส 더 뛰어나신 분이 있어요. มีผู้ที่ยอดเยี่ยมกว่าเขา 그게 누구예요? คือใครคะ 예수. พระเยซู 예수 그리스도가 어떠한 분이신가를 유대인으로서 잘 알고 있고 그에 대해서 수없이 듣고 그에 대해서 수없이 생각해 봤던 그 모세보다도 더 뛰어난 사람이 있다고? 이런 거죠. โมเสสที่คนยิวนับถือมากๆแล้วก็เป็นแบบอย่างนะคะแต่กำลังบอกว่ามีผู้ที่ยิ่งใหญ่กว่าโม세 그게 누구예요? 네가 믿고 있는 예수 그리스도다라는 거. พระเยซูที่ท่านกำลังเชื่อ 그거 없어졌네. 거기에서 배교를 했건 아니면 고난을 당하고 있건 아니면 갈등하고 있건 어떠한 상황 가운데 있든지 간에 네가 믿고 있는 그 예수가 모세보다 뛰어나다라는 설명을 하는 ไม่ว่าท่านอยู่ในสถานการณ์ที่กำลังละทิ้งความเชื่อก็ดี หรืออยู่ในความยากลำบากก็ดี หรือว่ากำลังลังเลที่มีสองจิตสองใจก็ดีพระเยซูก็ยิ่งใหญ่กว่าโมเสส 근데 이 모세를 설명하면서 한 가지 더 설명하죠. และอธิบายอีกอย่างหนึ่งเมื่อพูดถึงโมเสส 모세는 이스라엘 백성들 데리고 어디로 가기를 원했어요? 하나님은 어디로 가라고 말씀하셨죠? พระเจ้าตรัสให้โมเสสพาชนชาติอิสราเอลไปถึงที่ไหนคะแผ่นดินแห่งพันธสัญญา 약속의 땅. 약속의 땅이 의미하는 게 뭐예요? แผ่นดินแห่งพันธสัญญาหมายความว่าอะไรคะ 하나님이 이스라엘 백성들에게 뭘 주고 싶으셨어요? พระเจ้าอยากทรงประทานอะไรให้กับชนชาติอิสราเอลสองค 이응시옷. 초성 이응시옷. 거기 그 초성 이렇게 ำพอพานพอพึ่งคำย่อก็คือพอพานพอพึ่ง 여러분 히브리서 읽은 거 맞죠? อะไรพรพักพรอันชิถูกต้องครับ 안식. 오케이? พัก 오케이. ผ่อนนะคะ 안식. พักผ่อนพักผ่อนใช่ไหมพอพานพอพึ่งไง 아 지금 논쟁이 일어난 건가요? 단어에 대한 안식에 ค่ะ 대한 เกี่ยวกับพักผ่อนนะคะ 팝콘. พักผ่
박폼. 네, 네. 예. 맞는지 모르겠지만 여하튼 안식. 예. ค่ะ 하나님의 안식에 관심 있으세요. พระเจ้าสนใจเกี่ยวกับการพักผ่อน 왜? เพราะอะไรคะ 애초에 사람을 만드셨을 때 안식을 주고 싶으셨거든요. เพราะว่าตอนแรกที่พระเจ้าทรงสร้างมนุษย์พระเจ้าอยากทรงประทานพักผ่อนแก่มนุษย์ 하나님의 우리 인간들에게 사람들에게 그 계속 데리고 가고 싶으신 곳이 어디예요? พระเจ้าอยากพามนุษย์ไปถึงที่ไหน 안식할 수 있는 곳이에요. สถานที่ที่สามารถพักผ่อนได้ 에덴 동산이 그랬고 สวนเอเดน 하나님이 창조하신 모든 창조 세계가 그랬고 ก็ที่พระเจ้าทรงสร้างทุกสิ่งทุกอย่าง 이스라엘 백성들에게 가나안 땅으로 끌고 가시려는 이유가 가나안 땅 안에 가면 뭘 할 수 있으니까 ทำไมพระเจ้าต้องพาชนชาติอิสราเอลอพยพให้เข้าไปในแผ่นดินแห่งพันธสัญญาที่นั่นพวกเขาสามารถเจออะไร 그들이 하나님의 나라를 그곳에 건설하고 하나님과 함께 뭐 하는 거예요? 안식하시는 거죠. พวกเขาสร้างอาณาจักรของพระเจ้าที่นั่นแล้วสามารถพักผ่อนด้วยกับพระเจ้า 이해되세요? เข้าใจไหมคะ 우리가 지금 무엇을 바라보죠? เรากำลังมองอะไรอยู่ 그렇죠. 그러니까 그런 데 나오죠. 전국은 마치 펜딩사완. 밭에 감추인 보. เป็นดินสวรรค์ 왜 우리가 굳이 이 세상을 살아가는 이 삶에 대해서 성경은 계속 우리를 뭐라고 표현하냐면 나그네 같다라고 표현하죠. พระคัมภีร์ก็แสดงถึงชีวิตที่อยู่ในโลกนี้นะคะว่าคนต่างด้าว 나그네로 표현한다는 건 뭐가 있다는 거예요. คือคนที่อยู่ในโลกนี้เป็นคนต่างด้าวหมายความว่าทิศทางของพวกเขาคืออะไร 여러분 생각해 보세요. 내가 나그네야. ฉันเป็นคือคนที่เดินทางนะคะ 나그네로 지금 거닐고 있어. 막 걷고 있어. 어디 ก็ใน 막 ฐานะ 다니고 เป็นคน 있어. ต่างด้าวนะคะกำลังเดินทาง 근데 내가 목적지가 어디예요? 나는 네. 그냥 나그네로 계속 떠도는 게 내 เป้า 목적이에요. หมาย 삶의 목적. สำหรับคนที่เดินทางคือเดินทางเหรอ 나는 어디로 다시 돌아가야 되죠? เขาต้องกลับไปถึงที่ไหน ที่มาอุนโกสรุบุตร 온 곳이 어디냐고요? ที่มาคือที่ไหนฮันเนนาราช่องกุ 이거 지금 펜으로 삿대질? 네. 이렇게 하셨어요? ชี้ 자, บน 저 บน 손든 줄 알았어요. 손든 줄 알았어요. 네. 자, 그쵸? 가. 여기에요. ใช่ค่ะ 지금 나그네는 어디에 다시 돌아가야 되냐면 집으로 다시 돌아가야 돼요. ผู้คนต่างด้าวนะคะต้องกลับ 어디 บ้าน 가야 편히 쉴 수 있어요? เขาสามารถพักผ่อนได้ที่ไหน 집으로 다시 돌아가면 되잖아요. ที่บ้านของเขา 여러분 요즘에 유튜버들 중에 여행하는 유튜브들 되게 많잖아요. ใน YouTube นะคะหลายๆ คนก็ทายเกี่ยวกับการท่องเที่ยว 세계 일주를 하잖아요. ท่องเที่ยวทั่วโลก 그렇죠? 그러면 그 세계 일주를 하는 게 그 사람들의 목적이겠지만 ค่ะอันนี้เป็นเป้าหมายของพวกเขา 그들은 결국 어디로 다시 돌아가야 돼요? แต่ทำเสร็จแล้วในที่สุดพวกเขาต้องกลับไปที่ไหน 어디 가서 이제 편히 쉬기를 원해요? พวกเขาสามารถพักผ่อนได้ที่ไหน 집이에요. บ้านของเขา 우리가 가야 하는 집은 어디예요? บ้านของพวกเราอยู่ที่ไหน 각자 집이 있겠죠. 네. 저는 진우 빌라. แต่ละคนมีบ้านของตัวเองใช่ไหมคะข้าพเจ้าก็อยู่ที่ชิโนอพาร์ตเมนต์ 근데 우리가 그리스도인으로서 이 세상을 나그네로 산다는 건 우리의 본향이, 우리의 집이, 고향이 어디예요? ในฐานะเป็นคริสเตียนนะคะพวกเราอยู่ที่นี่ในฐานะเป็นผู้ต่างด้าวนะคะงานบ้านของเราอยู่ที่ไหน 하나님 나라에 있다는 거예요. ก็เป็นอาณาจักรของพระเจ้า 근데 이게 자꾸 까먹어. แต่เราลืมบ่อย 그렇지 않아요? ใช่ไหมคะ 이 세상의 소망에 이 세상의 어떠한 물질에 자꾸 눈이 돌아가는 건 뭘 잃어버린 거예요? เราก็สนใจกับสิ่งของในโลกนี้หมายความว่าเราลืมอะไร 질문을 했는데 ถามค่ะถาม 그럼 대답 없이 อืม 뭐예요? 하나님 나라를 잃어버린 거예요. เราก็ลืมอาณาจักรของพระเจ้า 그래서 계속 그리스도인이라면 뭘 기억해야 돼요? 내가 나그네인 것과 내가 다시 돌아가야 할 곳이 있다는 것.
ในฐานะเป็นคริสเตียนเราต้องจำว่าเราเป็นคนต่างด้าวในโลกนี้ และเรามีบ้านที่จะกลับไป 그걸 기억하는 사람들이에요. เราเป็นคนที่ควรจำสิ่งนี้ไว้ 그리고 그 하나님의 나라가 내가 가야 할 본향이 빨리 오기를 원하겠죠. และเราทุกคนปรารถนาที่จะกลับบ้านเร็ว 왜? ๆ เพราะอะไรคะ 지금 힘드니까. เรายากลำบากที่นี่ 자, 그럼 반대로 지금 이 힘든 시간들을 견딜 수 있는 이유는 뭐예요? งั้นเหตุผลที่เราสามารถอดทนกับความยากลำบากในโลกนี้ได้เพราะอะไร 뭐 때문이에요? เพราะอะไร 자, 지금 신혜 간사님이 이제 곧 출산을 할 거예요. พี่ชิเนอีกไม่นานก็จะคลอดนะคะ 고통을 감수하죠. เขาก็ยอมทนทุกข์นะคะ 물론 이제 뭐 간혹 수술하시는 분들도 있지만 มีบางคนก็ 아니, ผ่าตัด 많은 분들이 수술을 하시죠. ก็หลาย 요즘은. คนก็ผ่าตัดเอานะคะในการคลอดลูก 근데 그래도 고통이 따라요. แต่ก็ยังไงก็เจ็บปวด 그렇죠? 그러면 그 고통을 감내할 수 있는 이유는 뭘까요? ทำไมพวกคุณแม่ค่ะ ยอมทนทุกข์ในการคลอดลูก 아, 여러분 너무 어려운 얘기인가? 여러분 야, 출산을 너가. 안 하니까 ยากเหรอคะฮะก็คืออีกไม่นานก็จะเจอกับลูก 출산 이후의 생명 그리고 출산 이후에는 고통이 이제 계속될 건 아니니까 ก็เพราะว่าเป็นความทรมานชั่วคราวนะคะ และอีกไม่นานก็จะเจอกับลูก 이러한 것이 없다면 ถ้าไม่มีสิ่งนี้ 쉽지 않을 거예요. 출산하는 게. คงยากมากนะคะ คงไม่กล้าที่จะคลอด 아이를 임신하는 것이 되게 두려울 거예요. ก็กลัวที่จะท้อง 뭐예요? 지금 고난받고 있는 이 유대인 그리스도인들에게 무엇이 있어요? 이 고난이 잠깐이에요. ก็คนยิวที่เป็นคริสเตียนที่กำลังเจอความยากลำบากนะคะความยากลำบากที่เขาเจอนั้นเป็นชั่วคราว 물론 잠깐이라 그러면 욕 먹겠죠. แต่มีคนบอกว่าเป็นความยากลำบากชั่วคราวนะ 그러나 우리가 지금 이 땅에서 받는 고난보다 무엇이 더 길어요? งั้นพวกเขาคงรู้สึกยากแต่ว่าความยากลำบากที่เราเจอกับคือแต่อะไรเราก็จะเจอยาวกว่านะคะเมื่อเปรียบเทียบกับความยากลำบากที่เราเจอในโลกนี้ 그 본향으로 가서 안식할 때에 하나님과 함께 사는 그 날이 훨씬 더 길어요. ก็คือวันที่เราจะกลับบ้านแห่งสวรรค์แล้วก็ใช้เวลากับพระเจ้าก็จะยาวนานกว่า 그러니까 지금 고난은 이겨낼 수 있죠. ก็เลยทำให้สามารถทนได้ในความยากลำบาก 내게 하늘에 소망이 있으니까. เพราะเรามีความหวังต่อเบื้องบน 그러니까 지금 이 고난을 견디라고 하는 거죠. ก็เลยสามารถนูนใจได้ว่าควรอดทนในความยากลำบากในโลกนี้ 그런데 모세는 실제적으로 그 안식하는 것에 들어갔어요, 못 들어갔어요? แต่โมเสสค่ะเขาได้เข้าไปในสถานที่สามารถพักผ่อนได้ไหมคะ 들어가지 못했죠. ไม่ได้เข้า 그리고 궁극적으로 하나님이 이스라엘 백성들을 데리고 가고 싶어 하셨던 그 곳도 가나안 땅은 아니에요. 그렇죠? จริงๆจุดเป้าหมายของพระเจ้าที่ให้ชนชาติอิสราเอลเข้าไปอยู่นะคะก็ไม่ใช่เป็นแผ่นดินคานาอันเท่านั้น 어디예요? ที่ไหนคะ 하나님의 나라죠. อาณาจักรของพระเจ้า 거기가 영원한 안식이 있는 거죠. สามารถพักผ่อนชั่วนิรันดร์ 그런데 우리에게 너무 좋은 지금 성경을 보면서 그 안에서 하나님이 하고자 하시는 일들을 우리가 볼 수 있게 하신 거죠. แต่พระเจ้าก็อนุญาตพระคัมภีร์นะคะให้เราสามารถดูขบวนการต่างๆนะคะที่สามารถไปแผ่นดินสวรรค์ได้ 근데 이 영원한 안식에 들어갈 수 있는 유일한 방법 วิธีการเดียวที่สามารถเข้าไปในการพักผ่อนนิรันดร์ได้คืออะไรคะ 그걸 모세도 주지 못했던 그 안식을 누가 줄 수 있어요? พักผ่อนนิรันดร์ที่โมเสสก็ไม่สามารถให้ได้ใครให้คะพระเยซูเยซูนิม 예수를 그러면 믿어야 돼요? 버려도 돼요? ดังนั้นควรจะเชื่อพระเยซูหรือว่าละทิ้งก็ได้แต่เชื่อ믿어야 됩니다. 믿고 따라야죠. เชื่อและทำตาม 그
그러려면 지금의 이 고난과 고통을 감내해야 하는 일이 나에게 주어진 거예요. งั้นก็ถูกมอบนะคะที่ต้องอดทนกับความยากลำบากในปัจจุบันนี้ 만약에 내가 예수님을 버린다면 ถ้าตัวเราละทิ้งพระเยซู 예수님을 믿지 않기로 결정한다면 ตัดสิน 다시 ใจที่จะไม่เชื่อพระเยซู 나에게 일어나는 일은 뭐예요? สิ่งที่เกิดขึ้นกับตัวเราเองคืออะไร 믿으면 안식 들어가니까 เชื่อแล้ว 하늘나라로 เข้าไป 가니까 ในการพักผ่อนนิรันดร์ใช่ไหมคะ ไม่เชื่อละ 영원히 하나님과 함께 살겠죠. 근데 믿지 않으면 ถ้าเชื่อก็จะอยู่กับพระเจ้าตลอดนิรันดร์แต่ไม่เชื่อล่ะ하나님과 함께 있지 못합니다. 그렇죠. 영원한 나라에 안식할 수 없는 상황이 발생하는 거죠. ไม่สามารถพักผ่อนนิรันดร์ได้กับพระเจ้า 마치 불순종한 사람들이 안식에 들어갈 수 없는 것 같은 결과가 지금 일어나는 เหมือนผู้ที่ไม่เชื่อฟังพระเจ้านะคะ 그래서 모세라고 하는 이 인물을 가지고 올 때 누구를 지금 더 부각시키는 거예요? ก็เอาเรื่องของโมเสสเข้ามากำลังยกใครคะยกย่องใครคะ 예수 그리스도를 부각시키는 거죠. พระเยซู 모세도 누구를 예표해요? พระเยซูก็เป็นพระเยซูก็กำลังสำแดงถึงใคร 지금 그림이 비슷하죠. 모세가 했던 일들, 예수 그리스도가 하셨던 일들, 결국에 가고자 하는 골들. สิ่งที่โมเสสทำกับสิ่งที่พระเยซูทำก็คล้ายกันนะคะ เป้าหมายที่โมเสสกับพระเยซูนำให้ไปถึงเหมือนกัน 이게 두 레이어가 이렇게 겹치죠. ก็สองเส้นก็คือชนกันนะคะ 그래서 모세는 예수 그리스도를 예표하는 사람 중에 한 โมเสส 사람. เป็นคนที่สำแดงถึงพระเยซู 물론 뭐 성경에 나오는 모든 인물들 요소에는 예수 그리스도를 예표하죠. จริงๆหลายคนนะคะก็สำแดงถึงพระเยซู 자, 그래서 지금 이 편지를 받고 있는 이 사람들에게 예수 그리스도에 대한 지금 설명을 모세를 가지고 와서 설명하고 있어요. ก็ผู้เขียนกำลังฉายเรื่องโมเสสอธิบายถึงพระเยซูให้กับผู้อ่านดั้งเดิม 자, 5장부터 7장 정도까지 쭉 내려가 보면 누가 어디가? 등장하나요? ถึง7นะคะก็มีใครคะ 그쵸. 제사장, 대제사장에 대한 이야기가 나오죠. เรื่องเกี่ยวกับโปรหิตและมหาโปรหิต 자, 그러면 설명이 필요해요. 제사장은 도대체 누구인가? งั้นโปรหิตคือใครคะ 그러면 제사장과 대제사장의 차이는 뭔가? โปรหิตกับมหาโปรหิตต่างกันยังไง 제사장은 누가 되는 건가? ใครเป็นโปรหิตได้ 제사장의 역할은 무언가? บทบาทของโปรหิตคืออะไร 제사장이 하는 그 일은 구체적으로 어떻게 해야 하는 일인들인가? โปรหิตเขาทำบทบาทอะไร 근데 이러한 일들을 누가 알아요? สิ่งเหล่านี้ใครรู้คะ ใครรู้ดี 예, 유대 사람. 지금 이 편지를 받고 있는 유대인 그리스도인들이 알고 있죠. คนเดียวที่เป็นคริสเตียนนะคะผู้อ่านดั้งเดิมเขารู้ดี 그죠? 그러면 이들은 인지하죠. 대제사장, 제사장이라고 하는 사람들이 얼마나 중요하고 얼마나 특별한 사람들인지. งั้นผู้อ่านดั้งเดิมรู้ดีนะคะว่าโปรหิตสำคัญอย่างไร พวกเขาทำบทบาทอะไร 그들은 특별히 하나님께 구별된 사람들이에요. เป็นคนที่พระเจ้าทรงเลือกไว้พิเศษ 뭐 하도록 구별된 사람들이죠? สำหรับอะไรคะ 아, 이런 쉬운 질문을 나한테 했다고 지금? 뭐 이런 겁니까 มัน 지금? ง่ายเกินไปใช่ไหม 시비하시는 거예요? อืม 자, 제사장들이 뭐래 해요? 제사를 드리죠. 제사를 드리는 이유는 뭐죠? ถวายเครื่องบูชานะคะ เพื่ออะไรคะ เพื่อลบล้างความผิดบาป 이스라엘 백성들이 하나님께로 나아갈 수 있도록 중간 작업을 해주는 사람들이죠. เป็นคนกลางนะคะทำให้อิสราเอลไปถึงพระเจ้าได้ 그죠? 죄라고 하는 것을 없애는 작업을 주도해 줄 수 있는 사람들이에요. เป็นผู้ที่ช่วยให้ความบาปของชนชาติอิสราเอลรับการอภัยรับการลบล้าง 그래서 이스라엘 백성들에게는 제사법을
그 지키는 데 있어서 누가 반드시 필요했어요? งั้นเพื่อที่จะรักษาการถวายเครื่องบูชาต้องการกลุ่มไหนคะ 제사장이 필요한 โปร 거죠. ย 그 중에 으뜸이 누구예요? งั้นผู้นำของ เท โปรย เจเซีย คือมหาโปรย 맞나요? ถูกต้องไหมคะ 자, 그러면 그 대제사장, 제사장 역할이 그렇게 중요하고 하나님께로 나아갈 수 있도록 길을 열어주는 사람이라면 โปรยก็สำคัญและเป็นผู้ที่เปิดทางให้คนไปถึงพระเจ้า 그보다 더 뛰어나신 누가 있어요? งั้นใครที่ยอดเยี่ยมกว่า เยซูนิม 예수 그리스도가 있죠. พระเยซู 그 예수는 어떤 분이세요? พระเยซูเป็นใคร 그래서 대제사장과 진짜 대제사장이신 이 두 예수 그리스도와 대제사장 간에 서로 비교하죠. มีการเปรียบเทียบระหว่างมหาโปรยกับพระเยซูคริสต์ 자, 대제사장은 구별되어 있지만 여전히 뭐가 있어요? 그 사람들에게는 มหาโปรยนะคะเขาเป็นคนบริสุทธิ์แต่ว่าเขาก็ยังมีอะไร ความบาป 죄가 있죠. ความบาป 그 죄를 해결할 수 있어요? 없어요? เขา 스스로? สามารถจัดการความบาปของตัวเองได้ตัวเองไหมคะ ไม่มี 없어요. 그래서 그들도 그들의 죄를 위해서 뭘 해야 돼요? 제사를 드려요. พวกเขาก็เลยต้องถวายเครื่องบูชาสำหรับความบาปของตน 그리고 여러분 생각해 보세요. 제사가 얼만큼 진행됐을까요? การถวายเครื่องบูชาคนยิวเขารักษานานเท่าไหร่คะ 얼마나 많은 제사를 드리면 이제 끝을 볼 수 있을까요? เขาสามารถถวายกี่ครั้งแล้วสมบูรณ์แบบได้ 끝이 없겠죠. ค่ะไม่มีสิ้นสุด 매일 ทุกวัน 이스라엘 백성들이 계속 나와서 제사를 드려야 돼요. พวกเขาก็มาถวายเครื่องบูชา 자기의 죄의 사함을 위해서. เพื่อความบาปของตัวเอง 이유는 딱 하나죠. 하나님이 거룩하시니까. เพราะพระเจ้าเป็นผู้บริสุทธิ์ 너희도 거룩해라. พระเจ้าให้พวกเขาบริสุทธิ์ 거룩함으로 다스리는 하나님의 나라에 살고 있는 백성들을 ประชากรที่อยู่ในแผ่นดินที่พระเจ้าขอความบริสุทธิ์ 거룩해야 하는 필수 조건이 있죠. ก็ต้องบริสุทธิ์ 그래서 하나님이 제사라고 하는 제사법을 이스라엘 백성들에게 주신 거죠. พระเจ้าก็เลยทรงประทานการถวายเครื่องบูชาให้กับชนชาติอิสราเอล 그들이 죄에 빠지지 않게 하기 위해서. ไม่ให้พวกเขาอยู่ในความบาป 빠졌다 하더라도 다시 회복될 수 있도록 방법을 ถึงแม้ว่าตกในความบาป 보여주신 ก็ 거예요. เป็นวิธีการที่สามารถรับการคืน 그런데 예수 그리스도는 어때요? 특징이 ลักษณะของพระเยซูเป็นอย่างไรคะ 그가 대제사장이라고 부여받은 이 역할이 어때요? 뭐가 다르죠? ที่พระเยซูที่เป็นมหาปุโรหิตนะคะแตกต่างกับมหาปุโรหิตทั่วไปอย่างไรเจก็없으십니다 그렇죠. ใช่ 죄가 ค่ะ 없으세요. ไม่มีความบาป 또 และ 죄가 없으니까 자신을 위한 제사는 필요 없겠죠. ก็เลยไม่จำเป็นที่ต้องถวายเครื่องบูชาเพื่อตัวเอง 자, 그러면 예수가 대제사장과 동시에 또 뭐예요? ที่พระเยซูเป็นมหาปุโรหิตและเป็นอะไรอีก 대제사장이신 예수가 드리는 제사에는 뭐가 없어요? งั้นการถวายเครื่องบูชาของพระเยซูไม่มีอะไร 재물이 없죠. เครื่องบูชา 누가 재물이 เพ 되셨으니까? ราะใครเป็นเครื่องบูชา 흠이 없으신, พระเยซูที่ไร้หม 점도 ดทิน 없으신 ไม่มี 예수가 재물이 되셨으니까. ทิฏฐินะคะพระองค์เองเป็นเครื่องบูชา 자, 그러면 제사는 몇 번 드릴까요? 예수님의 제사는 กี่ครั้งคะที่ต้องถวาย ครั้งเดียว 단번에 끝내버리셨죠. ครั้งเดียว 그리고 그 단번의 효력이 며칠이 갈까요? และผลสำหรับที่ถวายเป็นครั้งเดียวเป็นอย่างไร ไปถึงนานเท่าไหร่ นิ่นนิรันดร์ 영원히. 그러면 우리는 더 이상 제사를 드릴 필요가, 희생제물을 드릴 필요가 งั้นพวกเราจำเป็นไหมคะที่ต้องถวายเครื่องบูชาอีก 없죠. ไม่ต้อง 그러니까 누가 더 뛰어난 거예요? งั้นใครยอดเยี่ยมกว่าคะ 예수님이 더 พ 뛰어나시죠. ระเยซู 근데 그 예수님을 버린다고? แต่ทิ้งพระเยซูผู้นี้เหรอ 지금
이 고난 때문에 예수를 포기한다고? เพราะความยากลำบากในปัจจุบันนี้จะทิ้งพระเยซูเหรอ 선택은 이 편지를 읽는 사람들이 하겠죠. ผู้ที่อ่านก็จะเลือก 그런데 이 편지를 쓰는 저자는 แต่ผู้เขียน 그러지 않기를 바라면서 이 편지를 쓰겠죠. หวังว่าพี่น้องจะไม่ละทิ้ง 꼭 배교했다 하더라도 ถึงแม้ว่าละทิ้งแล้ว 배교할 상황이 다다른다 할지라도 ถึงแม้ว่าสถานการณ์ยากลำบาก 배교하고자 하는 이 고통을 포기하고자 하는 그런 상황에 놓여질 때에 ถึงแม้ว่าอยากยอมแพ้ 히브리서를 읽었던 유대 그리스도인들이라면 คนยิวที่เป็นคริสเตียนที่อ่านหนังสือฮิบรู 갈등하겠죠. ก็เขาคงคิดหนัก 그리고 무엇을 포기하지 말라고 했던 예수 그리스도를 포기하지 말라고 했던 히브리 이 저자의 의도처럼 예수님을 붙잡으면 네. 영원한 안식에 들어가는 거죠. ดังผู้เขียนกำลังหนุนใจว่าขอยึดมั่นในพระเยซู งานผู้อ่านดังเดิมจะรักษาความเชื่อต่อพระเยซูแล้วสามารถเข้าไปการพักพรชั่วนิรันดร์ได้ 그러니까 예수님을 거부한다면 ถ้าละทิ้งพระเยซู 예수를 버려버린다면 และไม่ติดตามพระเยซู 그럼 나는 거룩해질 수 있는 무엇인가가 없죠. งั้นก็ไม่มีวิธีทางเลยที่เขาสามารถบริสุทธิ์ได้ 그럼 나는 죄인이 พวกเขาจะเป็น 이 คน 죄를 บาป 벗어낼 수 있는 그 어떤 것도 없고 ไม่มีทางออกเลยที่จะลบล้างความผิดบาป 그러면 하나님 백성으로 속할 수가 없죠. ไม่สามารถเป็นประชากรของพระเจ้าได้ 하나님 나라에 들어갈 수 없겠죠. ไม่สามารถเข้าไปในอาณาจักรของพระเจ้าได้ 그래서 예수님에 대한 설명들을 하고 있습니다. กำลังอธิบายถึงพระเยซู 여기에서 예수님은 멜기세덱의 반차를 따른다고 해요. บอกว่ารูปแบบพระเยซูเป็นมหาโพธิตามรูปแบบของเมลกิเซเดก 멜기세덱에 대한 기록을 보면 너무 신비로운 사람이에요. ถ้าสำรวจถึงเมลกิเซเดกนะคะเป็นคนที่ไม่ธรรมดา 그 사람에 대해서 뭐 인간적인 어떤 부분보다도 คือไม่ใช่เกี่ยวกับที่เขาเป็นมนุษย์ 그가 얼마나 하나님 앞에서 대제사장다운 모습을 갖고 있는가에 대한 설명을 하죠. ก็อธิบายว่าเขามีลักษณะอย่างไรที่เป็นมหาโพธิที่สุดยอดนะคะต่อหน้าพระเจ้า 창세기 14장이나 시편 110편을 보면 멜기세덱에 대한 이야기가 나와 있어요. ในปฐมกาลบทที่ 14 กับสดุดีบทที่ 110 นะคะก็อธิบายถึงเมลกิเซเดก 그러니까 예수가 정말 대제사장이다라는 설명을 하고 있습니다. ค่ะก็เลยย้ำอีกครั้งหนึงว่าพระเยซูเป็นมหาโพธิองค์แท้ 그리고 8장에서 10장 사이에 보면 아까 우리가 예수 그리스도에 대한 설명을 하면서 대제사장에 대한 설명을 하면서 희생 제물에 대한 설명을 했죠. ก็ที่ผ่านมาอธิบายว่าพระเยซูเป็นมหาโพธิและพระเยซูเป็นเครื่องบูชาอันบริสุทธิ์นะคะ 그런 내용들이 같이 들어 있습니다. ก็พูดสิ่งนี้ต่อไปในบทที่ 10 ถึงบทที่ 8 ถึง 10 11장부터 이제 들어가서 보면 บทที่ 11 นะคะ 예수님에 대한 설명을 하면서 믿음의 선진들에 대한 설명들을 하고 있어요. ก็ในการอธิบายพระเยซูเขายกตัวอย่างบรรพบุรุษแห่งความเชื่อ 그래서 내용들을 보면 믿음으로라고 시작하죠. เริ่มด้วยความเชื่อนะคะ ข้อนี้ 지금 보세요. 믿음으로 누구누구는 บทที่ 11 ความเชื่อคือ 그러면 이 사람들에게 강조하고 싶은 게 뭐예요? งั้นด้วยผ่านทางคนเหล่านั้นนะคะ ก็กำลังอยากเน้นอะไรเกี่ยวกับความเชื่อ 믿음이에요. ค่ะความเชื่อ 그리고 그 사람들에게는 무엇이 보일까요? คือซารามีออตัวซารา 여기 선진들. งั้นบรรพบุรุษแห่งความเชื่อเขาเห็นอะไร 뭘 볼 수 있죠, 우리가?
เราเห็นอะไรจากพวก 그 เขา 선진들을 통해서 โดยผ่านทางพวกเขา 믿음이라고 하는 걸 볼 수 있죠. ความเชื่อคืออะไร 믿음의 선택. การเลือกแห่งความเชื่อ 자, 한번 볼까요? 아브라함. อับราม 시험을 받을 때 누구를 드렸어요? เมื่อเขารับการทดสอบนะคะ เขาถวายใคร 이삭을 드렸죠. อีสาก 이삭은 어떤 사람이에요? อีสากคือใครคะสำหรับอับราม 빨리 굴리세요. 우리 네, 유대인이 왜요? 아니니까. เร็ว 그래도 우리는 DBS를 했으니까 ๆ เราเรียนแล้วใน DBS 구약을 했죠. อ่า 그렇죠. เป็นบุตรแห่งพันธสัญญา 자, 어떤 약속이에요? พันธสัญญาแบบไหนคะ 자, โอเค 아브라함을 하나님이 아브라함을 불렀어요. พระเจ้าทรงเรียกอับราม 어디? ที่ไหน 창세기 12장. บทปฐมกาลบทที่ 그러면 거기서 불렀을 때 하나님이 뭘 하셨어요? 아브라함하고? 12 เมื่อพระเจ้าทรงเรียกอับราฮัมนะคะทำอะไรกับอับราฮัม 꼭 약속해. รักษานะให้ดีให้ได้นะ 하나님이 약속하셨죠. พระเจ้าทรงสัญญากับอับราฮัม 뭐라고 약속했어요? ว่าอย่างไรบ้างคะ ให้เจ้าเป็นเล่งแห่งพระพร 자, 복의 근원 되겠다. เล่งแห่งพระพ 그러니까 ร 복인 거죠. เกี่ยวกับ 너희 พระพร 통해 하나님의 복을 흘려보낼 거예요. ก็เขาจะแบ่งปันพระพรของพระเจ้าให้กับคนอื่น 자, 그리고 또 และ 너한테 뭘 준대요? และประทานอะไรให้อับราฮัมคะพูดเลย 이런. 자, 빨리 อยากสุเกตตั้งเลยสุเกตตะ 땅을 주겠다고 했죠. แผ่นดิน 그 땅이 어디예요? แผ่นดินแห่งพันธสัญญาคือที่ไหนคะ 아, 다 이런 거구나. เข้าใจแล้ว 가나안 땅을 모를 일은 없으니까 ไม่มีใครที่ไม่รู้จักคานาน 그냥 빨리 얘기해. คือเรารู้แล้ววิทยากรพูดเลยใช่ไหมคะ 이런 거예요. กำลังทำอย่างนี้อยู่ใช่ไหม 대답할 가치도 없다 이런 거는. ก็ไม่มีค่าเลยใน 좀 กา 더 รตอบ 어려운 เนาะ 문제 막 이런 거. ต้องการคำถามที่ยากๆใช่ไหมคะ 자, 가나안 땅을 약속의 땅으로 주셨죠. ค่ะพระเจ้าทรงประทานคานานเป็นแผ่นดินแห่งพันธสัญ 근데 ญา 실제로 아브라함은 가나안 땅을 갔어요, 안 갔어요? อับราฮัมได้เข้าไปในแผ่นดินคานานไหมคะ 갔죠. ได้ไป 가서 뭘 또 샀어요? แล้วได้ซื้ออะไรบ้างคะ 가서 뭘 샀어요? เขาซื้อ 돈 주고 샀잖아요. เขาใจายเงินซื้อ 근데 สุ 거기에 สาน 그걸 뭐라고 돼 있어요? ค่ะ ชื่อสุสานคืออะไร 미음, 비읍, 기역. ก็มอม้า บอใบไม้ลอหลิง 어이 좋아. หมักเปลา 야, 아하. 지금까지 조용하게 계시다가 한번 빵 막벨라. โอ้ 그것도 시크하게 막벨라고. เพื่อจะพูดสิ่งนี้ก็เงียบจนถึงเวลานี้ 막벨라 굴을 샀죠. 돈을 주고. ถ้ำหมักเปลานะคะ 거기에 누구를 묻었어요? เขาฝังใครไว้ที่นั่น ซา 사라. ร่า 이번 여름 성경학교에 나오는 일과의 내용이에요. อันนี้เป็นเรื่องสำหรับบทที่หนึ่งในค่ายราวีนะคะ 자, 우리 유초동부 애들도 그걸 배울 거예요. ก็หมายความว่าเด็กในราวีนะคะก็กำลังเรียนสิ่งนี้ด้วย 아브라함이라고 하는 이 사람에게 주신 이 약속 중에 한 가지 남았죠. และอีกอย่างหนึ่งค่ะ ที่พระเจ้าทรงสัญญากับอับราฮัมค่ะ ลูกหลาน 민족, เชื้อสาย 자손. ลูกหลาน 그 자손을 얼마만큼 주겠다고 했어요? พระเจ้าทรงประทานลูกหลาน ถูกไหม ใหญ่ขนาดไหน2 คนไหมคะ 먼저는 두 가지 중에 하나는 2 อย่าง 하늘을 보여주면서 ดวงดาวบนฟ้า 하늘에 떠 있는 뭐처럼 뭐 같이 별 같이 ค่ะเหมือนดาวที่บนฟ้า 별이 한두 개 มีดาว1 หรือ 2 엄청 ไหม 많죠. แต่อย่างมากมา 자 ย 그리고 어디 또 데려가셨어요? และพาที่ไหนคะ อีกทะเล 바다에 모래가루 และ 데려가신 เหมือน 다음에 ใส่ทะเล
여기에 있는 뭐처럼? 모래만큼 주겠다. ค่ะพระเจ้าสัญญาว่าจะทรงประทานลูกหลานเท่ากับทรายทะเล 하나님이 실제로 우리가 보는 구약의 성경의 내용들 시대적 흐름을 따라서 이스라엘 백성들을 만드셨죠. ก็ตามเวลานะคะพระเจ้าก็สร้างชนชาติอิสราเอลเป็นชนชาติใหญ่ 요셉을 통해서 이스라엘 백성들이 정착하게 되고 그리고 정착한 그곳에서 그 12명의 이 형제들이 어떻게 됐어요? 민족으로 자라요. ช่วงโยเซฟนะคะพระเจ้าก็พาพี่น้อง12คนและครอบครัวของโยเซฟเข้ามาอยู่ที่ยียิปต์แล้วกลายเป็นชนชาติใหญ่ที่นั่น 거기서 약속하신 대로 그 약속을 이루신 다음에 이제 어디로 가야 돼요? 약속의 땅으로 가야 되니까 데리고 나온 거죠. พระเจ้ารักษาคำสัญญาเกี่ยวกับลูกหลานนะคะให้เป็นประชากรใหญ่ หลังจากนั้นก็พระเจ้าต้องการเข้าไปสู่แผ่นดินแห่งพันธสัญญา 근데 이 민족을 이루기에 반드시 누가 필요해요? เพื่อที่จะเป็นประเทศนะคะต้องการใครคะ 네, 제가 대답할게요. 이삭이 필요한 거죠. 네. 왜냐하면 이삭에게로부터 민족을 만들겠다고 하셨으니까. เอาไหมนะคะว่าเพื่อจะเป็นประชากรใหญ่นะคะต้องการใครต้องการอีซากนะคะก็โดยผ่านทางลูกของอับราฮัมไง 근데 이삭을 죽이면 แต่ถ้าฆ่าอีซากแล้ว 그 약속은 이루어질 수 없는 거죠. คำสัญญาก็ไม่สามารถเกิดขึ้นได้ 그러니까 하나님께는 뭐가 있어요? 방법이 있는 거죠. งั้นพระเจ้าคงมีวิธีการ 대체할 수 있는 방법, พระ 어떤 เจ้ามี 방법으로든 วิธีทาง 방법이 있는 거죠. 그런데 아브라함은 믿었대요. แต่อับราฮัมก็เชื่อ 죽은 자 가운데서 다시 살리실 수 있다라고 하는 걸 생각했대요. เขาคิดว่าพระเจ้าจะชูคนตายก็ขึ้นมาใหม่ได้ 그 거기에는 나와 있지 않지만 구약에는 ในปฐมกาลไม่ได้ระบุสิ่งนี้ 신약에서 아브라함에 대한 믿음이 도대체 어떤 믿음이었는가를 평가할 때 설명하는 내용이에요. แต่ในพระคัมภีร์ใหม่ก็ประเมินความเชื่อของอับราฮัมเขาก็ระบุว่าอย่างนี้ 그러니까 그에게 믿음이 있었다라고 말하는 거예요. อับราฮัมมีความเชื่อ 아직 이루어지지 않았지만 ถึงแม้ว่ายังไม่เกิดขึ้น 하나님이 하실 일들을 믿은 거죠. เชื่อสิ่งที่พระเจ้าจะท 자, 이삭은 어땠어요? ำอีสากเป็นยังไงคะ 이삭은 뭐라고 표현돼 있어요? ที่นี่อธิบายถึงอีสากว่าอย่างไรคะ 야곱과 에서에게 이제 앞으로 되어질 일을 축복했다고 하죠. วิพระพรสิ่งที่จะเกิดขึ้นให้ยาโคบกับเอเสา 그런데 그거는 무엇을 근거로 한 거예요? 이 축복은? เขาวิพระพรตามอะไรคะ 믿음. ความเชื่อ 야곱은 어땠어요? ยาโคบเป็นยังไงคะ 죽을 때 เมื่อตาย 어떻게 해요? 가오. 아들들을 축복하죠. วิพระพรลูกต่าง 그리고 지팡이 머리에 대고 하나님 경배하죠. ๆ และนมัสการพระเจ้า 이건 뭐에 기인한 거래요? อันนี้มาจาก 이걸 통해서 뭘 볼 수 있어요, 우리가? ที่เราเห็นอะไรได้โดยผ่านทางสิ่งที่ยาโคบท 믿음이라고 하는 걸 볼 수 ำ 있다. ความเชื่อ 자, 요셉은 어땠어요? โยเซฟเป็นยังไงคะ 죽을 때 เมื่อเขาตาย 이스라엘 자손들이 떠날 것에 대한 것을 예언해요. เขาพยากรณ์ถึงชนชาติอิสราเอลก็จะออกจากอียิปต์ 자, 그러니까 내 뼈를 어떻게 해요? ก็เลยให้กระดูกของเขา 내가 죽을 건데 이제 곧 죽을 건데 ทำอย่างไรคะ 죽고 난 다음에 너희가 떠날 때 날 데리고 가라. ก็เมื่อเจ้าทั้งหลายออกจากอียิปต์ขอเอากระดูกของฉันไป 어디에 가고 싶은 거예요? หมายความว่าอยากไปที่ไหนคะ 무엇을 믿은 거예요? เขาเชื่ออะไรคะ 하나님이 약속하신 약속을 믿은 거죠. คำสัญญาของพระเจ้า 믿음으로 행한 행동이라는 거예요. ก็เขาทำสิ่งนี้พูดสิ่งนี้ด้วยความเชื่อ 모세의 부모님에 대한 설명이 나오죠. พูดถึงพ่อแม่ของโมเสส 모세가 태어났을 때 เมื่อโมเสสเกิด 아름다운 아이인 걸 봤대요. ก็พ่อแม่เห็นว่าเด็กคนนี้สวยมาก 그리고 석 달 동안 숨겼고 ก็เลยเก็บเด็กคนนี้ไว้3 เดือน 그리고 왕의 명령을 무서워하지 않았대요. ไม่ได้กลัวคำสั่งของกษัตริย์ 내용들을 쭉 읽어보면 뭐 숨기고 이렇게 하는 거 다 하는데 이제 들킬까봐 떠나보내잖아요. ก็ในที่สุดเขาก็กลัวว่าจะโดนจับนะคะ ก็เลยต้องปล่อย 무서워서 떠내보낸 것 같은데 เขากลัว
ก็เลยปล่อยโมเสสหรือเปล่า 근데 여기는 왕의 명령을 무서워하지 않았대요. แต่ที่นี่ระบุว่าไม่ได้กลัวคำสั่งของกษัตริย์ 이게 성경이 하나님이 내리는 평가예요. อันนี้คือพระเจ้าประเมินอย่างนี้โดยผ่านทางพระคัมภีร์ 모세의 부모에게도 무엇이 있었어요? พ่อแม่ของโมเสสก็มีอะไร 믿음이 있었어요. ความเชื่อ 모세는 어떨까요? โมเสสเป็นยังไงคะ 장성해서 เขาเติบโตแล้ว 바로 공주의 아들이라고 칭함받는 걸 거부하죠. เขาปฏิเสธโดนเรียกเป็นลูกของพระราชนี 그리고 하나님의 백성들, 이스라엘 백성들과 함께 고난받기를 자처해요. เขายอมที่จะเข้าสู่ความทุกข์ทรมานกับประชากรของพระเจ้า 그리고 이걸 뭐라고 표현하냐면 잠시 죄악의 낙을 누리는 것보다 좋아했다라고. เขาชอบชีวิตแบบนี้มากกว่าที่เขาจะมีความสุขสบายชั่วคราวในโลกนี้ 그럼 뭐예요? หมายความว่า 지금 바로의 공주의 아들로 있는 것, 거기서 누리는 건 뭘로 표현돼요? ชีวิตที่เขาสมบูรณ์นะคะในฐานะเป็นลูกของพระราชนี 죄악의 낙으로 누리는 비유하는 거죠. ผู้เขียนเปรียบเทียบชีวิตแบบนี้ว่าอย่างไรคะก็คือที่เขามีความสุขกับความบาป 우리가 알기에는 살인하고 나서 แต่เท่าที่เรารู้ก็คือหลังจากฆ่าคน 그리고 나서 이 벌어진 일들이잖아요. ก็หมายความว่าหลังจากโมเสสฆ่าคนนะคะสิ่งต่างๆก็จะเกิดขึ้น 근데 모세를 평가할 때 히브리서는 믿음을 가졌다라고 얘기해요. แต่หนังสือฮีบรูกำลังประเมินโมเสสนะคะว่าเขาทำสิ่งนี้ด้วยความเชื่อ 그리스도를 위에서 받는 그 고난인 거죠. ก็เขาทนทุกข์ทรมานเพื่อพระคริสต์ 그래서 상 주시는 분인 것을 우리가 봤다라고 얘기해요. และบอกว่าเห็นว่าพระเจ้าประทานบำเหน็จ 자, 이스라엘 백성들에 대한 이야기가 나와요. พูดถึงชนชาติอิสราเอล 애굽을 떠나서 ที่ออกจากอพยพ 왕의 노함을 무서워하지 않았대요. ที่ออกจากอียิปต์และพวกเขาไม่กลัวโดนไม่กลัวกษัตริย์ 그냥 모세를 통해서 나온 것 같은데 จริงๆแล้วเขาอพยพโดยโมเสสไม่ใช่เหรอ 보이지 아니하는 자를 보는 것 같이 했대요. แต่ทำเหมือนผู้ที่มองเห็นสำหรับผู้ที่มองไม่เห็น 그래서 그들이 뭘 했냐면 참았어요. พวกเขาก็เลยอดทนได้ 그리고 유월절과 핏부림의 그 예식을 만들었대요. พวกเขาทำปัสกา 자, 그리고 홍해를 건넜죠. พวกเขาข้ามแม่น้ำทะเลแดง 대신에 하나님의 백성이 아닌 애굽 사람들은 죽었죠, 다. แต่คนอียิปต์ที่เป็นทหารที่ตามมาก็โดนฆ่า 그리고 가나안 땅에 들어가서 이제 요단강을 건너고 가나안 땅에서 처음 만났던 여리고 성을 함락시키죠. แล้วเยริโกที่เป็นเมืองแรกนะคะสำหรับแผ่นดินคานาานชนชาติอิสราเอลก็เข้าไปแล้วชนะ 7일 동안 도는 작업을 해요. ก็ใน7 วันพวกเขาก็เดินรอบเมือง 이 모든 이스라엘 백성들의 이 행위들은 다 무엇을 근거로 한 พวกเขาทำสิ่งเหล่านั้นบนพื้นฐานแห่งอะไรคะ 믿음을 근거로 했다고 ความ 보고 있어요. เชื่อ 기생 라합은 어떤가요? ราหับเป็นยังไงคะที่เป็นโสเภณี 정탐꾼들을 평안히 영접하죠. ต้อนรับผู้สอนแนม 보호해주죠. และปกป้องพวกเขา 그리고 그들을 보호하는 것을 대가로 หลังจากนั้น 자기와 자기 가정을 구원해달라고 요청해요. ขอให้ชนชาติอิสราเอลก็กู้ครอบครัวและเขา 그래서 그게 받아들여지고 멸망되지 않았죠. พวกเขาก็เลยถามให้ครอบครัวของราหับก็ไม่รับการพินาศ 목숨을 건지게 돼요. ก็รอด 그런데 불순종하면 แต่ไม่เชื่อฟัง 멸망당하는 거예요. พวกเขาจะรับการพินาศ 그리고 나서 무슨 말을 더 하리요? และเราจะพูดต้องการพูดเพิ่มเหรอ 그러면서 거기에 나열된 사람들이 기드온, ต่อไปก็กิโดนบารัก 삼손, เซมสัน 입다, เย็บทา 다윗, ดาวิด 사무엘,
ซามูเอล 선지자들 ผู้เผยพระวจนะต่าง 설명들을 쭉 해요. ๆก็ 그리고 อธิบายต่อไป 이 사람들을 설명하기에는 시간이 부족하다. และบอกว่าไม่มีเวลาไม่พอที่จะอธิบายบุคคลเหล่านี้ 여러분 꽤 많은 사람들이 지금 나열돼 있잖아요. ก็เดียงหลายคน 굳이 이렇게까지 막 계속 나열할 이유가 있었을까요? ทำไมต้องพูดถึงคนมากมายขนาดนี้ 그냥 한두 사람 정도 이렇게 나열시켜 놓고 아 아우. 믿음이 있다. เอาแค่หนึ่งคนสองคนแล้วก็เป็นตัวอย่างก็ได้ 이 믿음에는 믿음의 결과가 포함되어 있어요. 그렇죠? ก็พวกเขาได้ผลสำหรับความเชื่อของพวกเขา 그 믿음에는 선택이 있어요. เมื่อเชื่อพวกเขาต้องเลือก 믿음을 선택할 것인가 버릴 것인가. เลือกว่าจะเชื่อต่อหรือว่าละทิ้ง 그 믿음을 선택했을 때에 믿음의 선진이라고 표현되어지는 이 결과를 얻게 돼요. ถ้าพวกเขาเลือกที่จะเชื่อต่อนะคะพวกเขากลายเป็นบัมพบุรุษแห่งความ 그리고 เชื่อ 하나님이 약속하신 이 약속을 얻게 되죠. พวกเขาก็จะมีประสบการณ์เห็นพันธสัญญาของพระเจ้าเกิดขึ้น พวกเขารับพร 근데 이렇게 많은 사람들을 굳이 나열한 이유는 แต่ทำไมต้องพูดถึงหลายคน 뭘까요? เพราะอะไรคะ 생각해 보세요. ลองคิดดูค่ะ 왜 굳이 이렇게 많은 사람들을 믿음이라고 하는 믿음으로 아브라함은 모세는 성경에 나와 있는 성경 인물들을 대면서 이렇게 설명하는 이유는 뭘까요? เพราะอะไรว่าด้วยความเชื่ออับราฮัมทำสิ่งเหล่านี้โมเสสทำสิ่งเหล่านี้ทำไมต้องพูดถึงหลายคน 이렇게 반복적으로 믿음이라고 하는 걸 강조해야만 하는 상황이 놓여져 있는 거죠. 누가? เพราะว่าผู้อ่านดั้งเดิมนะคะอยู่ในสถานการณ์ที่ต้องผู้เขียนย้ำความเชื่อซ้ำแล้วซ้ำอีก 지금 이 편지를 히브리서를 받게 되는 사람들. ผู้อ่านดั้งเดิมเขาต้องการคำหนุนใจแบบนี้ 이 고난과 이 갈등과 이미 배교되어져 있는 이 사람들에게 이 믿음의 선진들이 보여줬던 믿음에 대한 이 나열들을 보면 어떨까요? 반응이. ผู้อ่านดั้งเดิมค่ะที่อยู่ในสถานการณ์ที่ละทิ้งความเชื่อก็ดี หรือว่าเขากำลังรับความทรมานอยู่ หรือลังเลสองจิตสองใจก็ดีเห็นข้อความในจดหมายนี้เขาจะได้อะไรคะ 우리는 잘못하면 여기에 기록되어져 나열되어져 있는 이 사람들도 이미 다 우리가 배웠죠. บุคคลเหล่านี้เราจริงๆรู้ดี 그리고 그 사람들이 어떤 사람이었는지도 배웠어요. เราก็เรียนรู้ว่าพวกเขาเป็นใคร 근데 이 사람들이 계속 반복돼 있어요. แต่คนเหล่านี้ก็พูดถึงซ้ำแล้วซ้ำอีก 우리에게는 지루할 수도 있고 พวกเรารู้สึกเบื่อ 별다른 의미를 우리에게 던져주지 않을 수도 อาจ 있어요. จะไม่ค่อยมีความหมายแก่พวกเรา 근데 이 믿음으로 기록되어 있는 믿음의 선진들에 대한 내용이 히브리서를 읽는 사람들에게는 고난 가운데 있던 사람들에게는 응원의 메시지가 될 수도 있겠죠. แต่ว่าสำหรับผู้อ่านดั้งเดิมนะคะที่อยู่ในความยากลำบาก พวกเขานั้นก็เหมือนรับการเชียร์โดยผ่านทางบัมพบุรุษแห่งความเชื่อ 이들의 믿음의 행보를 기록해 놓을 때 ก็เมื่อระบุถึงแต่ละก้าวของบัมพบุรุษแห่งความเชื่อ 이미 유대인이고 유대인의 율법을 잘 알고 있는 사람들이니까 คนยิวที่รู้จักธรรมบัญญัติอย่างดี 여기에 기록되어 있는 이 인물들에 대해서도 잘 알고 있겠죠. ก็คงรู้จักบุคคลที่กำลังผู้เขียนกำลังเขียนอ 그 ยู่อย่างดี 인물들에 대해서 요약해 놓은 거예요. 서머리 해 놓은 거죠. ก็เหมือนซัมมารีสำหรับบุคคลในประวัติศาสตร์ของพวกเขาตามความเชื่อ 만약에 히브리서를 읽게 되는 사람들이 믿음이라고 하는 이 갈등에 없었다면 ถ้าผู้อ่านดั้งเดิมไม่มีหัวข้อเกี่ยวกับความเชื่อนะคะไม่มีคือปัญหาเกี่ยวกับความเชื่อ 다른 것으로 표현할 수도 있었겠죠. ก็อาจจะฉายสิ่งอื่นในการอธิบาย
여러분도 한번 생각해 보세요. พี่น้องลองคิดดู 여러분들이 누군가에게 권면하려고 한다. พี่น้องว่าจะหนุนใจบางคน 그러면 여러분이 그 사용할 수 있는 시간도 한정돼 있고 มีเวลาถูกกำหนด 여러 가지가 제한적이에요. ก็หลายอย่างถูกกำหนด 충분한 게 여러분에게 주어지지 않았어요. เราไม่เพียงพอนะคะในสถานการณ์ของพวกเราไม่เพียงพอนะคะในการหนุนจิตหนุนใจ 이때 당시에는 쉽게 왕래할 수 있는 곳이 아니잖아요. เพราะว่าในสมัยนั้นนะคะก็การเดินทางก็ยากลำบาก 지금처럼 화상으로 대면할 수 있는 것도 아니고 ไม่สามารถใช้ซูมได้คุยกัน 채팅을 할 수 있는 것도 아니고 ไม่สามารถแชทได้ 직접 보거나 찾아가서 보거나 ต้องไปหาเพื่อจะเจอ 아니면 사람을 대신 보내서 내 글을 대신 전하게 หรือ 하는 ว่าส่งโคนหรือว่าใช้โคนส่งจดหมาย 그렇게 제한되어져 있는 공간과 시간과 여러 환경 가운데에서 쓴 편지예요. ท่ามกลางสถานการณ์ที่หลายอย่างก็ถูกจำกัดนะคะก็ต้องเขียนจดหมายไปถึง 만약에 여러분이 히브리서를 쓴 저자라면 ถ้าพี่น้องเป็นผู้เขียนหนังสือฮีบรู 여러분이 여기에 농담 따먹기, 쓸데없는 얘기, 그냥 시시콜콜한 얘기를 여기에 포함시킬까요? พี่น้องก็จะเขียนสิ่งที่ไร้สาระไหมคะ 여러분이 여기에 기록하는 모든 내용은 의미를 담고 내가 설명하고자 하는 설명을 강조하기 위해서 집어넣겠죠. ทุกข้อความคงมีความหมายนะคะ แล้วก็เรื่องต่างๆที่เอามาเขียนก็อยากส่งหรือว่าอยากหนุนใจสำหรับผู้ที่กำลังรับจดหมาย 글도 아마 세심하게 썼을 거예요. คงเอาจริงเอาจังในการเขียนหนังสือ 물론 하나님의 감동하심을 따라서 썼겠지만 ก็ตามการโดนใจจากพระเจ้าด้วย 그의 마음과 그의 지식과 그의 모든 것을 통해서 하나님이 글을 기록하셨어요. พระเจ้าก็ใช้เขานะคะให้เขียนหนังสือได้ตามประสบการณ์ตามลักษณะของผู้เขียนด้วย 그러니까 여기에 기록되어 있는 믿음의 선진들에 대한 이 내용은 굉장히 중요한 내용. ก็เลยบุคคลแห่งความเชื่อแต่ละคนนะคะก็สำคัญมาก 여러분이 언젠가 믿음이 연약해졌을 때 เมื่อพี่น้องอ่อนแอในความเชื่อ 그리고 포기하고 싶을 때 ก็รู้สึกอยากยอมแพ้ 하나님의 부르심 앞에서 내가 그걸 거부하고 싶을 때 บางครั้งก็อยากปฏิเสธการทรงเรียกที่มาจากพระเจ้า 우리 보통 뭐 선교지 같은 데 나가면 เมื่อไปสนามมิชชั่น 순교하는 내용들도 มี 있잖아요. บางคนก็ถูกประหาร 혹은 순교의 어떤 상황 가운데 내가 놓여져 있을 때 หรือบางคนก็อยู่ในสถานการณ์ที่อันตราย 두려움이 밀려오겠죠. ก็กลัว 그리고 우리한테 조건이 주어진다면 และถ้าเราเลือกได้ 네가 예수를 부인하면 살려주겠다. ถ้าเจ้าปฏิเสธพระเยซูเจ้าจะรอด 그러면 갈등이 생기겠죠. งั้นก็อาจจะมีการขัดแย้ง 물론 ในใจ 단호하게 แต่ช่วงนั้น 그럼에도 불구하고 난 예수를 믿어요. 이렇게 얘기할 수도 있겠지만 พูดด้วยความแน่ใจได้ไหมว่าฉันจะเชื่อในพระเยซู 그럴 때 이 편지를 내가 읽는다면 ในสถานการณ์เหล่านั้นเมื่อเราอ่านหนังสือฮีบรู 어떨지 한번 생각해 보는 거예요. ก็จะเป็นอย่างไร 믿음이 연약해져 있는 누군가에게 สำหรับผู้ที่อ่อนแอในความเชื่อ 여러분이 히브리서를 추천할 수 있겠죠. ก็สามารถให้เขาอ่านหนังสือฮีบรูได้ 한번 읽어봐. ลองอ่านดูนะ 거기에 네가 선택해야 하고 너에게 선택되어졌던 이 믿음이라고 하는 것이 어떤 건지 ก็เจ้าควรจะเลือกอะไร และเจ้าที่ทางที่เจ้าเลือกเป็นแบบไหน 그리고 이 믿음이 너에게 무엇을 가져다 줄 것인지 และความเชื่อที่เจ้ารักษานำอะไรมาในชีวิตของเจ้า 결코 믿음을 포기할 수 없는 가치가 무엇인지를 설명하고 있죠. อะไรเป็นสิ่งที่มีค่าจงกระทั่งที่เจ้ายังยึดมั่นในความเชื่อได้ 그래서 이 믿음이라고 하는 것은 반드시 포기하면 안 되는 내용. ความเชื่อเราไม่ควรยอมแพ้ 자, 히브리서 12장 14절에서 29절 한번 볼까요?
ในบทที่ 12 ข้อที่ 14 นะคะ 12장 14절부터 29절. ข้อที่ 29 นะคะ ตั้งแต่ข้อที่ 14 ถึง 29 무슨 내용이 적혀 있나요? มีเรื่องอะไรคะ 이제 마무리할 건데요. เราก็จะสรุปด้วยบริบทนี้ 자, 14절부터 29절까지에 무슨 내용이 적혀 있죠? อันนี้มีเรื่องอะไรคะ 경고가 적혀 있죠. การตักเตือน 하나님의 은혜를 거역한 사람들에 대해서 어떠한 것인지 경고하고 있어요. ค่ะสำหรับผู้ที่ปฏิเสธพระคุณของพระเจ้า พวกเขาได้ผลอะไร 그러면 하나님은 이 지금 히브리서를 읽고 있는 이 사람들에게 뭘 준비해 주신 거죠? พระเจ้าจัดเตรียมอะไรคะสำหรับผู้อ่านดั้งเดิม 15절에 너희는 하나님의 은혜에 이르지 못한 자가 없도록 하고 ข้อที่ 15 ว่าจงระวังให้ดี อย่าให้ใครขาดจากพระคุณของพระเจ้า 그리고 오히려 더럽게 되지 않게 되기를 원하고 있어요. และหวังว่าไม่ให้เป็นมลทิน 그러면 하나님은 이미 은혜를 준비해 놓으신 거죠. พระเจ้าจัดเตรียมพระคุณแล้ว 그죠? 그런데 이 은혜는 모든 사람에게 다 허락되는 거예요. พระคุณนะคะสำหรับทุกคน 근데 그 지금 유대 그리스도인들 고난을 받고 있고 어려움에 처해져 있는 배교했거나 감옥에 갔거나 고난을 지금 당하고 있거나 갈등하는 모든 사람들에게 다 동일하게 은혜가 준비되어져 있어요. พระคุณอยู่เหนือทุกคนนะคะ คนยิวที่เป็นคริสเตียนไม่ว่าบางคนกำลังจะละทิ้งความเชื่อก็ดีหรือว่ากำลังทนทุกข์ทรมานเพราะความเชื่อก็ดี หรือมีสองจิตสองใจก็ดี 그래서 지금 모든 사람들이 다 어디를 하나님의 은혜에 다다르도록 하기 위한 거예요. ก็คือเขียนจดหมายเพื่อให้ทุกคนไปถึงและสัมผัสพระคุณของพระเจ้า 그리고 거역하지 말기를 계속해서 반복해서 และ 지금 อย่าก 설명하고 บฏต่อพระเจ้า 우리가 살아가는 우리의 삶에서 히브리서를 우리가 삶에 가지고 온다면 คือถ้าเราจะนำไปใช้ตามฮีบรูนะคะ 히브리서에 기록되어져 있는 이 원독자들과 같은 상황은 아마 우리에게 지금은 많이 없을 거예요. ก็หลายคนอาจจะไม่เจอสถานการณ์ที่ผู้อ่านดั้งเดิมกำลังเจอนะคะ 물론 지금도 그런 상황 가운데 처해져 있는 사람들이 있죠. แต่มีบางคนก็เจอสถานการณ์คล้ายๆกับผู้อ่านดั้งเดิม 1월 달에 아체를 다녀왔는데 인도네시아 아체를 มกราที่ผ่านมาข้าพเจ้าได้เยี่ยมเมืองอาเชในอินโดนีเซีย 저희 가정과 다른 한 가정이 같이 들어가기 위해서 정탐을 다녀왔어요. ก็เพื่อสองครอบครัวนะคะรวมครอบครัวของข้าพเจ้าว่าจะเข้าไปรับใช้ที่นั่นเป็นมิชชันนารีนะคะ 다른 한 가정은 올해 9월에 들어갈 거고 อีกคู่หนึ่งเขาจะเข้าไปในกันยานี้ 들어가기 위해서 언어를 1년 정도 할 거고요. เขาจะเรียนภาษานะคะ 저희는 내년 9월에 이제 들어갑니다. ครอบครัวของข้าพเจ้าก็ว่าจะเข้าไปในกันยาปีหน้านะคะ 근데 거기는 강성 무슬림들이 ที่นั่น 있어요. มีเต็มมุสลิมที่เข้มแข็งมาก 아직도 샤리아법이 사회법보다 더 우선해요. ก็มีกฎสำหรับมุสลิมอยู่เหนือกว่ากฎในสังคม 그리고 신분증에도 내가 무슬림이라고 하는 것이 종교가 기록돼 있죠. ในบัตรประชาชนนะคะต้องระบุศาสนาว่าเป็นมุสลิม 무슬림들이 특징인 것처럼 가족 단위, 집단, 마을 이런 단위들로 다 묶여 있죠. พวกเขาก็เป็นชุมชนโดยศาสนามุสลิมนะคะ 근데 거기에서 อิสลาม 먼저 나가 계신 선교사님의 딸로 삼으신 무슬림 여인을 만났어요. ก็พวกเราได้เจอกับมุสลิมผู้หญิงคนหนึ่งนะคะที่มิชชันนารีเอาเป็นลูกบุญธรรม 저희가 갔을 때는 그 딸로 그 딸 삼으신 그 자매가 복음을 영접했어요. ก็ช่วงที่เราไปเยี่ยมนะคะ ก็ลูกบุญธรรมคนนั้นรับเชื่อพระเยซู 그렇지만 여전히 뭐가 있냐면 긴장감이 그 안에 있어요. แต่เขาก็ยังเครียดอยู่นะคะ 자신의
기독교인이라는 것이 드러날까봐 กลัวว่าคนอื่นจะรู้ว่าเขาเป็นคริสเตียนแล้ว 그것으로 인해서 내가 고통받는 것보다 우리 가족이 어려움을 당할까봐 ก็เพราะสิ่งนี้ไม่ใช่แค่เขาคนเดียวรับความทรมาน แต่ว่าให้ครอบครัวของผู้หญิ 본인이 งคนนั้นก็อาจจะรับ 크리스찬임에도 ความ 불구하고 ทรมานนะคะ 신분증엔 여전히 무슬림이라고 적혀 있어요. เขายังไม่พร้อมที่จะเปลี่ยนศาสนาในบัตรประชาชน 그리고 무슬림들이 하고 있는 여러 생활들을 같이 해요. เขาก็ยังทำตามคือพิธีกรรมต่างๆของศาสนาอิสลาม 그에게는 믿음이라고 하는 것은 굉장히 좋은 것이지만 반면에 굉장히 두렵기도 한 거죠. ที่เขามีความเชื่อว่าดี แต่ว่าอีกด้านหนึ่งก็กลัว 거기는 아직도 태형이 있어요. ที่อินโดนีเซียนะคะยังมีวิธีการโทษที่ตีจนตาย 공개적인 처형도 가능해요. และสามารถประหารโคน 돌로 던져서 죽일 수도 있고. ในสาธารณะนะคะสามารถเอาคือก้อนขว้างก้อนนะคะ 명예살인이라고 하는 게 존재해요. 네? 명예살인. 영예살인 어. 그게 뭐죠? 그 무슬림이라고 하는 이 종교를 갖고 있는 것을 떠났을 때 내가 그 명예를 다시 살리기 위해서 죽일 수 있을 대상. ก็คือสามารถฆ่าคนได้เมื่อเขาเปลี่ยนศาสนาจากมุสลิมนะคะเพื่อจะรักษาอิสลาม 그에게 있어서는 갈등이 일어날 수 있겠죠. ก็เลยผู้หญิงคนนี้เขาก็มีใจขัดแย้ง 여전히 그는 하나님에게 대한 은혜를 가지고 있고 เขาก็มีประสบการณ์สัมผัสพระคุณของพระเจ้า 얼마 전에는 한국 사람이랑 결혼을 했어요. เขาได้แต่งงานกับคนเกาหลี 물론 크리스찬은 아니에요. ที่ไม่ใช่เป็นคริสเตียน 그런데 그 자매가 성령 세례를 받았어요. ผู้หญิงคนนี้ก็มีประสบการณ์กับพระวิญญาณบริสุทธิ์ 성경을 읽다가 ช่วงที่อ่านพระคัมภีร์ 성령 충만을 받았어요. เขารับการเจิมด้วยพระวิญญาณบริสุทธิ์ 그렇게 그 선교사님 엄마라고 부르는데 그 엄마가 하는 방언을 본인도 하고 싶었는데 ก็เขาก็รับภาษาแปลกๆเหมือนกับคุณแม่ไฟวิญญาณที่เป็นมิชชันนารีนะคะ 방언을 하게 됐어요. ค่ะผู้หญิงคนนี้สามารถพูดภาษาแปลกๆได้ 그러나 여전히 조심하죠. แต่เขาก็ยังระมัดระวัง 그 신분이 드러날까 봐. กลัวว่าคนอื่นจะรู้ว่าเขาเป็นคริสเตียน 근데 그에게 믿음이 얼마나 큰지 ความเชื่อนั้นเป็นเรื่องใหญ่สำหรับเขา 그 자매가 무엇을 지금 기다리냐면 ผู้หญิงคนนี้กำลังรอคอยว่า 아체에 그리스도의 복음을 전하는 자로 본인이 서는 것을 기대하고 있어요. เขาก็จริงๆคาดหวังว่าเขาสามารถประกาศเรื่องราวของพระเยซูได้ในอาเช 그 배경 자체가 자기가 죽을 수도 있음에도 불구하고 ก็ทั้งที่เขาโดนประหารได้ 그것을 지금 소망하고 있어요. เขาก็ปรารถนาสิ่งนี้ 하나님이 자기를 그리스도의 복음을 전하는 자로 아체에 보내셨다라고 하는 걸 본인이 지금 믿고 있어요. เขาเชื่อว่าพระเจ้าทรงเลือกเขาเป็นผู้ที่ประกาศเรื่องราวของพระเยซูท่ามกลางอาเช 우리에겐 그런 상황과 형편이 놓여져 있지 않더라도 พวกเราอาจจะไม่ได้หนักขนาดนั้น 우리에겐 더 세심하게 하나님을 향한 믿음이 요구될 때가 많을 거예요. แต่บ่อยครั้งเราก็ต้องการความเชื่อนะคะจากปัญหาต่างๆ และสถานการณ์ต่าง 우리에게 놓여져 있는 여러 어려움들 ๆ ความยากลำบากที่พี่น้องกำลังเผชิญอยู่ 또 여러 상황들 สถานการณ์ต่าง 내가 아닌 다른 사람의 어려움들 ๆอาจจะไม่ใช่เป็นปัญหาจากตัวเองแต่ปัญหาเกี่ยวข้องกับพี่น้องคนอื่น 우리가 살아가는 삶의 연속 속에서 믿음이라고 하는 것은 늘 요구가 돼요. ก็ต้องการความเชื่อนะคะตลอดชีวิตของเรา 믿음은 우리에게 한번 와서 영원히 머물지 않아요. ความเชื่อนะคะเข้ามาแล้วไม่ใช่อยู่กับเราตลอดนิรันดร์โดยอัตโนมัติ 히브리서가 설명하는 것처럼 선택의 시간이 주어져요. ตามหนังสือฮีบรูนะคะก็บางครั้งเราต้องเลือกว่าจะเชื่อหรือไม่ 어쩌면 매 순간이 믿음을 선택해야 하는 선택이 เราต้อง 놓여져 เลื 있어요. อกว่าจะเชื่อหรือไม่ทุกครั้ง 그때 나는 믿음의 삶을 드러내 보일 것인가 아니면 믿음 없는 자처럼
행동하고 말하고 생각할 것인가에 우리 선택해야 돼요. เลือกว่าเราจะดำเนินชีวิตด้วยความเชื่อไหมหรือว่าเราจะลืมความเชื่อและดำเนินชีวิตเหมือนไม่มีพระเจ้า 여러분들이 지금은 시간이 없으시겠지만 เวลานี้เวลาของเราไม่พอนะคะ 왜냐면 다른 책들을 계속 보셔야 되니까 เพราะว่าต้องเรียนเล่มต่อไป 나중에 히브리서를 여러 번 묵상하게 되고 읽게 될 때에 เมื่อมีโอกาสเฝ้าเดียวฮีบรูนะคะ 히브리서를 읽게 되어졌던 원독자들의 형편과 상황들을 여러분이 한번 생각해 보시고 ก็คิดถึงสถานการณ์ของผู้อ่านดั้งเดิมในการอ่าน 나에게 놓여져 있는 매 시간마다 매 삶마다 선택해야 하는 나의 믿음의 선택은 어떠했는지 และสำรวจการเลือกของตัวเองนะคะว่าเราเลือกเชื่อไหมในสถานการณ์ต่าง 히브리서 위에 여러분의 믿음을 올려놓고 ๆ ก็วางความเชื่อของพี่น้องบนหนังสือฮีบรู 겹쳐보시면 ก็ให้สำรวจดู 그리고 내가 무엇을 계속해서 해가야 하는지 เราควรจะยึดมั่นสำหรับอะไร 어떤 싸움을 해야 하는지 เราควรจะต่อสู้กับอะไร 여러분들이 더 깊게 묵상해 보시면 좋겠습니다. ก็ขอให้พี่น้องสำรวจสิ่งเหล่านี้ 우리 기도하고 마칠게요. เราจะอธิษฐานด้วยกันนะคะ 기도하실 때 히브리서에 기록되어져 있는 이 믿음이라고 하는 걸 하나님 내게 허락해 주십시오라고 기도합시다. ก็ขอพระเจ้าทรงประทานความเชื่อให้กับเราตามหนังสือฮีบรู 우리는 믿음의 선택을 해야 하는지 아닌지를 모르고 넘어갈 수도 있어요. บางครั้งเราก็ไม่รู้ว่าเราต้องการเลือกว่าจะเชื่อหรือไม่ด้วยซ้ 그럼에도 불구하고 ำแต่ว่า 성령 하나님께서 함께 하셔서 ขอพระวิญญาณบริสุทธิ์ทรงช่วย 내게 허락해 주신 이 믿음이 ความเชื่อที่พระเจ้าทรงประทานให้กับเรา 다시 나를 움직이게 해달라고 ก็นำชีวิตของเราต่อไป 기도하시면 좋겠습니다. ค่ะให้เราอธิษฐานว่าอย่างนี้ 우리의 삶을 축복해달라고 ขอ 기도하시고 พระเจ้าทรงเวพระพรพวกเรา 함께 공부하고 있는 이 클래스 안에 있는 모든 사람들에게도 동일하게 하나님이 그 일들을 이루어 달라고 기도합시다. ขอพระเจ้าทรงทำงานท่ามกลางพวกเราทุกคนใน DBS 기도하고 제가 기도하고 마칠게요. ค่ะอธิษฐานด้วยการเสร็จก็ข้าพเจ้าจะนำการอธิษฐาน 같이 ร่วมใจ 기도하시겠습니다. กันอธิษฐานค่ะ 하나님 아버지 감사합니다. 하나님 이 불사를 통해 우리에게 믿음이 어떠한